సెల్ఫ్ లవ్. నిన్ను నువ్వు ప్రేమించడం నేర్చుకుంటే నీ కాన్ఫిడెన్స్‌ని ఎవ్వరూ కూల్చలేరు. మనసు విరిగినప్పుడు ప్రపంచం విరిగిపోదు. కానీ మనలోని వెలుగు మాత్రం తగ్గిపోతుంది. ఆ వెలుగు మళ్ళీ వెలుగుతుంది. ఎప్పుడంటే అది మనం మన హృదయాన్ని పట్టుకొని నిలబడితేనే. సెల్ఫ్ లవ్ అంటే మాట కాదు, మనసుకు ఇచ్చే గౌరవం. చాలామంది ఇలా అనుకుంటారు. నన్ను ఎవరూ వాల్యూ చేయడం లేదనిపిస్తుంది. కానీ ఒక పెద్ద సీక్రెట్ చెప్తా. సెల్ఫ్ లవ్ నేర్చుకున్న వాళ్ళ కాన్ఫిడెన్స్ అడ్డుకోలేని శక్తి అవుతుంది. మన హిస్టరీలో ఇలాంటి ఉదాహరణలు చాలానే ఉన్నాయి. మదర్ తెరీసా. ఆమెకు ఎలాంటి వెల్త్ లేదు. ఎన్ని క్రిటిసిజమ్స్ ఎదురయ్యాయో చెప్పలేం. కానీ ఆమెకు ఒక నమ్మకం మాత్రం ఉంది. నా ప్రేమ, నా సేవ నాకు నేనే ఇచ్చే బిగ్గెస్ట్ రెస్పెక్ట్ అనుకునిందామె. అదే సెల్ఫ్ లవ్. సేమ్ కాన్ఫిడెన్స్‌తో ఆమె ప్రపంచాన్ని మార్చింది. నెక్స్ట్ బ్రూస్ లీ. అతనికి చిన్న శరీరం, అనేక డౌట్స్, సొసైటీ టీజింగ్ అన్నీ ఎదురయ్యాయి. కానీ అతను తనను తాను నమ్ముకున్నాడు. ఐ యామ్ నాట్ ఇన్ దిస్ వరల్డ్ టు లివ్ అప్ టు యువర్ ఎక్స్‌పెక్టేషన్స్ అని చెప్పినట్టు సెల్ఫ్ కాన్ఫిడెన్స్‌తో అతను మార్షల్ ఆర్ట్స్‌ని ప్రపంచానికి చూపించాడు. నెక్స్ట్ హెలెన్ కెల్లర్. చూపు లేదు, వినికిడి లేదు. ఎవరైనా జీవితాంతం డిప్రెస్ అయిపోతారు. కానీ ఆమె సెల్ఫ్ లవ్ నేర్చుకుంది. నా లోపల ఉన్న శక్తి వెలుపల ఉన్న అడ్డంకుల కంటే పెద్దది అని నమ్మి ప్రపంచాన్ని ఇన్స్పైర్ చేసింది. సెల్ఫ్ లవ్ అంటే సెల్ఫిష్‌నెస్ కాదు. నీ మనసు బ్రోకెన్ అయినా నువ్వు నిన్ను పట్టుకొని ఉండాలి. నీ ఫ్లాస్ అంగీకరించడం, నీ ప్రోగ్రెస్‌ని సెలబ్రేట్ చేయడం. కాన్ఫిడెన్స్ అంటే పర్ఫెక్ట్ అవ్వడం కాదు. నీ ఇంపర్ఫెక్షన్స్ ఉన్నా నిన్ను నువ్వు బిలీవ్ అవ్వడం. నిన్ను నువ్వు ప్రేమిస్తే నీ వాక్ మారుతుంది. నీ వాయిస్ మారుతుంది. నీ డెసిషన్స్ మారుతాయి. నీ జీవితం మారుతుంది. నువ్వు స్పెషల్. నువ్వు ప్రేమకి, గౌరవానికి, ఆనందానికి అర్హుడు. అది మొదలయ్యేది నువ్వు నీకు ఇచ్చే ప్రేమతోనే. ఇలాంటివి ప్రతిరోజు వినాలని అనిపిస్తే ఒకసారి సబ్స్క్రైబ్ చెయ్యి. నీ జర్నీలో నేను కూడా నీతోనే ఉంటాను. ధన్యవాదములు.